พร้อม ไหว้พระพร้อมกัน พร้อมแล้วกราบ นา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ ตัง สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นี่นะครับ คือวิถีชาวพุทธเฮา ทำบุญจังหันใส่บาตรพี่น้อง หรือว่าเพื่อนๆ ทุกคนครับ เอาบุญมาฝากพี่น้องมื้อนี้ สาธุอนุโมทนานำกันเด้อ ทำบุญจังหัน บ้านสังแปนเฮานี่แหละครับ วัดโพธาราม บ้านสังแปน ตำบลแวง อำเภอสว่างแดนดิน จังหวัดสกลนครครับผม มื้อนี้ฟ้าปิดครับ แต่บ่มีฝน เมื่อวานฝนตกหนัก ครับ ช่วงนี้กำลังรอพระสงฆ์เพิ่นพิจารณาอาหารครับ ได้รับลงมา นี่คือวิถีชีวิตของชาวพุทธ ทางจังหวัดสกลนครเฮาครับ นี่ครับ วันสอง ไม่ต่าง สองจ้ะ ป.2 ไป ป.2 ปีนี้ ปีสอง โรงเรียนบ้านสังแปนหยุดครับมื้อนี้ ครูประชุม ป.2 ปีหน้า ป.3 ได้สร้าง ปีหน้าสิหา คือลำเลียงอาหารลงมาจาก ส่งเสริมการศึกษากัน พระสงฆ์เพิ่นพิจารณาแล้วก็ ไปโรงเรียน ญาติธรรมเฮาก็เก็บลำเลียงลงมาครับ รอเป็นแถว นี่คือระเบียบ กินข้าวหรือหยัง เพราะฉะนั้นก็ขึ้นรถอยู่นี่ไปโรงเรียน ระเบียบครับ ก็สิบ่ได้ไปแล่นเส้น ลูกยางมัน ไปเอาแต่เด็กน้อยบ้านเฮา ต้องเรียงแถวกัน นี่ นะครับ ครบ ถือว่างามดีครับ ค่อยไหลลงมา สิเฮ็ดไว้ สร้างไว้ น้อยหลายก็สิเฮ็ดไปจังซี่น่ะ ปลูกฝังลูกหลาน แต่ว่าอย่าลืมนะ อย่างน้อยๆ เนาะ พ่อใหญ่ปานเนาะ ครับ อันคือหมู่แม่ใหญ่นี่ตัวแม่นอยู่บ่ แต่ก่อนเอาแว่นเข้าโรงเรียนวัดนี่บ่ เออ นั่นล่ะ มันก็คือกันนั่นล่ะแม่ตู้ ถ้าที่นี่ ถ้าเฮาเคยเรียน ถ้าเฮาเคยอยู่ เคยอาศัย เคยได้ดิบได้ดีเนี่ย มันคนเฮาถ้ามี เฮาก็ต้องปลูกฝังจิตสำนึกดี ฮักบ้านเกิดเมืองนอน อย่างน้อยๆ กัน ปีหนึ่งครั้งหนึ่ง หรือยามมันหั้งมีนะ คน ยามสำนึกดี เวลาสำนึกดี มันถึงมี คนเฮาบ่แม่นว่าสิชั่วตลอด บ่แม่นว่าสิดีตลอด แล้วก็ความดีความชั่วนี่บ่มีผู้ใดยัดเยียดให้กันได้อีกต่างหาก บ่มีผู้ใดยัดเยียดให้กันอีกต่างหาก พระพุทธองค์เพิ่นได้ตรัสไว้ในบท อัจฉัจจาวสโร โหติ อัจฉัจจา โหติ พราหมโณ กัมมุนาวสโร โหติ กัมมุนา โหติ พราหมโณ บ่มีผู้ใดเกิดมาในโลกที่ได้ ที่ดีมาแต่กำเนิด แล้วก็ชั่วมาแต่กำเนิดก็บ่มี เพราะว่าความดีความชั่วนั้นบ่มีผู้ใดมายัดเยียดเอาให้กันได้ มีแต่ผลแห่งกรรมเท่านั้น มีแต่ผลแห่งกรรม คือกรรมดีกรรมชั่วที่เฮาได้สร้างไว้ กรรมดีก็มีสุคติเป็นที่หมาย กรรมชั่วก็มีทุคติ ไปทางอบาย ไปทางอบายภูมิ หนักสุดก็ตกลงไปพุ้นแหละ อบายภูมิ สนทนาธรรมะ สุดคือเป็น พระอาจารย์บุญเสริม วัดโพธารามบ้านแป้นเฮาครับผม สาธุนำกันครับ สัตว์นรก เพื่อน ขึ้นมาอีกก็มาเป็นเปรต เป็นสัตว์เดรัจฉาน มันกรรมที่สร้างบ่ดี บ่ว่าสิว่าเป็นการเบียดเบียนเขา เพราะฉะนั้นแล้วเราก็จั่งได้พากันได้มีโอกาส อาตมาก็ได้ ได้เฮ็ดได้ทำนี่ล่ะ ปลูกฝังสร้างให้ลูกหลาน ส่งเสริมเขาตามเท่าที่สิเฮ็ดได้ ไปโรงเรียน หรือว่าสิไปอิหยังคือกันนั่นล่ะ เฮาหากเข้ามานี่ก็ต้อง มันมีความผูกพันอยู่ดอก ลูกหลานก็ได้ คือจั่งเฮาเห็นอยู่เนี่ย จั่งซุมื้อขับรถก็แม่นนาทีนี่มาขับให้ ค่าตอบแทนก็ยังบ่ทันได้แน่ชัดได้ แต่ว่าก็ต้องบอกอยู่ว่าเฮ็ดไปโลด มีโอกาสก็เฮ็ดไปนาที เฮ็ดไปเพื่อข้างหน้าให้สร้างไว้ นั่นมาขับมาเฮ็ดให้ บัดพอดีซะ มาอยู่บ้าน บัดบังเอิญพอดีก็ได้เป็นหยังบุญแม่ล่ะ บ่แม่นนาทีมันบ่ได้มานี่อยู่นี่ก็สิได้เอิ้นได้ซาวใส่ผู้นั้นผู้นี้คือเก่า คือเก่านั่นล่ะ นั่นแหละ กรรมเด้นั่น เขาเอิ้นกรรมเป็นแดนเกิด กรรมมีเผ่าเป็นเผ่าพันธุ์ กรรมที่เฮาได้มีความผูกพัน เคยได้เฮ็ด แต่ก่อนเขาก็อยู่นี่ แม่นบ่ล่ะ พอปานมาก็บอกว่าลูกหลานบ่มา เขาก็ไปอยู่กรุงเทพฯ เฮ็ดหยังทำหยังบ่ได้ที่มันก็นั่นแหละ พ่อใหญ่ปานก็บอกลูก นาทีเอ้ย มึงหาประธานมึงนั่นเด้อ ตั้งแต่เอาไปเอามาจั่งใด๋ เอา มันก็ได้มาขับรถให้ ไปฮอดก็ไปนอนไปเฮียนนาทีนี่ อยู่หั่นละก่อน เฮ็ดอันนั้นอันนี้ บางทีมันก็ประสานหาหมู่หาพวกก็เลย เด็กน้อยส่ำนี้มันสำนึกดี เวลาเฮ็ดผ้าป่าเฮ็ดอันนั้นอันนี้ เนี่ย บางทีมันประสานใส่หมู่ใส่ลูกพี่มันใส่อันผู้นั้นผู้นี้อยู่ตลอดล่ะ ตั้งแต่ก่อน ถือว่าเป็นตัวอย่างที่ดีอยู่ ตัวอย่างที่ดี ทีนี้นี่เขามีลูกมีเต้า เฮาก็ได้ให้ความเมตตาส่งเสริมกัน ซึ่งลูกหลานต่อไปแล้ว บัดนี้อาตมาก็ได้สานต่อกัน เขาเอิ้น ระบบบูรณาการช่วยเหลือกันและกัน เอื้อเฟื้อกัน คือกันกับหมู่แม่ตู้แม่ตามาวัดเนี่ย ลูกหลานหมู่แม่ตู้ก็ใหญ่